우와. 이런 게 나온다. 이거부터 보네 이건. 테니스 공 없어도 되겠죠? 응. 가져오긴 가져가는 거. 응. 안 되겠지 대충. 응. 칼. 빵이 잘라요. 맛있겠다. 벌써 맛있겠다. 재밌다 이렇게 하는 거. 안 그래? 이거 그건데. 응? 유정란? 배고픈가 봐. 이것도 맛있어 보인다. 이렇게 예쁘게 안 까지냐? 내가 어제 찬물에 담갔는데. 식판에 이렇게 막 줘 그냥. 응. 빵, 패티, 계란, 응. 이 삶은 째로. 응. 샐러드 그냥 지 짜주고 잼 지 짜주고 해갖고 줘. 그것은 이제 지가 만들어서 먹는 거지. 셀프로. 그게 여러 가지 방법이 있으니까 곤데리아가 만드는 사람마다 맛이 다른 거지.
노래를 들었네. 숟가락 하나만. 근데 그것도 좀 해줄래? 이거 비우고. 수프 진짜 오랜만에. 저번 주에 먹었는데 모르겠어. 아 맞다. 집게 줄까? 집게 줬지. 집게 필요 없는데 왜? 패티 저거. 나 솜으로 했는데. 이거 붙었다. 씨. 오. 먹어볼까? 잼이 없는 게 맛있다. 그래서 맛있다. 그 파리바게트 파는 미니에 먹어. 그런 맛 나면 안 되는데 좀 더 싼 맛이 나야 돼. 맛있다. 맛있어. 배부르다 근데 이거. 억지로 먹지 마. 그러면? 내가 먹게. 아니 그냥 줘봐. 그 채로 줘봐. 이거 없는데 이게 있어가지고. 안 돼. 야는 됐다. 번여? 번여 보자. 종이집을. 야도 안 된 것 같은데. 왜 안 돼?
결혼기념일 축하해. 술 같다.